ఏం చేస్తున్నావు గ్రాంట? అయ్యో రామా, చెయ్యి నొప్పి అయింది. వెనక్కి వెళ్ళమ్మా, పడిపోతావు. అక్కడ అయ్యి. అబ్బా, అయ్యో. ఏంటి పిల్ల, ఏం చేస్తుంది గ్రాంట? అమ్మ ఇక్కడ కూర్చుంటుంది, ఇక్కడ ఆనుకుందిలే. అయ్యో అయ్యో. అక్కడ స్టాండా? సరేనమ్మా, నేను రాకూడదా దగ్గరికి? ఓకే, నేను ఇక్కడే స్టాండ్ అయ్యా. కానీ ఏం చేస్తున్నావు నువ్వు? జంపా? సరే చెయ్యి. అయ్యో, చెయ్యి జాగ్రత్త, నొప్పిది. అయ్యో అమ్మా, ఫ్రాగా? సరే, చెయ్యి అలా పెట్టింది. జుట్టు ఉంది. ఉంది. అయ్యో, వాల్నో. ఎందుకు వాల్నో అమ్మా? దెబ్బ తగిలిద్ది. దెబ్బ అయిద్దా వాలు? అందుకే ఇటు అసలు నో. ఇటు కింద పడితే ఇంకా దెబ్బ అయిద్ది. ఓన్లీ మంచం మీదే ఆడుకోవాలి. అటు నో. అబ్బా, ఇది కింద పడితే అందుకే దెబ్బ. దెబ్బ అయిద్ది. అయ్యో, బంగారం అంటే ఎవరమ్మా? బంగారం అంటే ఎవరు చెప్పు? ఎవరు బంగారం అంటే?